హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. లిరికల్ అండ్ 3D వీడియో. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో లిరికల్తో చేస్తే మీకు నచ్చినట్టు చేసుకోండి. సో లిరికల్ పెట్టాలంటే పెట్టుకోవచ్చు, లేదా జస్ట్ ఫొటోస్ పెట్టి కూడా వీడియో క్రియేట్ చేయొచ్చు. సో రెండు విధాలుగా చేసుకోవచ్చు వీడియో. సో చూసారు కదా డెమో, ఆ విధంగా చేసుకోవచ్చు. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, 3 ప్రాజెక్ట్ ఇస్తా. సో 3 ఉంటాయి. ఒకటి ఫుల్ ప్రాజెక్ట్, ఒకటి 3D కెమెరా అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్, చివరి దాకా చూడండి. సో ఇప్పుడు ఫుల్ ప్రాజెక్ట్ ఉంది. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సాంగ్ ఉంటుంది. సో సాంగ్ తప్ప ఏమి ఉండదు, జస్ట్ మీరు యాడ్ చేసుకోవాలి. సో బీట్ మార్క్ ఉంటుందిగా, బీట్ మార్క్ని చూసి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈ ఫొటోస్ అంటే ఈ ఫొటోస్ ఏ ఫొటోస్ అయినా యాడ్ చేసుకోవచ్చు. సో నేను ఇవే ఫొటోస్ని యాడ్ చేసి చూపిస్తా ఫ్రెండ్స్. సో 1 by 1 ఇట్లా బీట్ మార్క్ దగ్గర వచ్చి 5 సెకండ్ ఉందిగా, 5 సెకండ్ బీట్ మార్క్ ఉంటుంది. అక్కడ వరకు యాడ్ చేసి కింద మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇక్కడ జెడ్ వాల్యూ ఉంటుంది. ఇక్కడ మొత్తం 0 ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ 0 ఉంటుంది. దీన్ని ఇట్లా జరపండి. సో మినిమం ఎంత పెడతారంటే 4000 నుంచి 5000 దాకా రావాలి. సో మీకు ఇంత 5000 దాకా, 5000 100 దాకా ఇట్లా పెట్టేసి దీన్ని ఇట్లా జూమ్ చేసుకోండి. సో ఫ్రెండ్స్, మొత్తం వచ్చేలాగా ఇలా జూమ్ చేసుకోండి. సో కంప్లీట్గా మొత్తం వచ్చేలాగా జూమ్ చేసుకోండి. సో లాస్ట్ వరకు మీకు ఎంత కావాలనిపిస్తే అంతవరకు జూమ్ చేసి, సో ఇప్పుడు దీనికి ఏం చేస్తారంటే ఫోటో మీద టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి, యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ గ్యూస్ అండ్ బ్లర్ అని వస్తుంది. ఇలా స్టార్ రూపంలో ఉంటుంది గ్యూస్ అండ్ బ్లర్. దీన్ని యాడ్ చేసుకోండి. సో దీన్ని మీకు కావాల్సినంత ఇలా బ్లర్ చేసుకోండి. సో మళ్ళీ దాన్ని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి, యాడ్ ఎఫెక్ట్లోకి వెళ్ళి, సో ఇప్పుడు ఛానల్ రీమ్యాప్ అని ఉంటుంది. దీన్ని జీ మీద టచ్ చేసుకోండి, 3వ లైన్. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి సేమ్ ప్రాసెస్ 1 by 1 ఇలాగే ఫొటోస్ యాడ్ చేసుకోండి. సో మళ్ళీ ఇంకో ప్రాసెస్ చెప్తా. ప్లస్ ఐకాన్, మీడియా, అదే ఫోటోని బ్యాక్గ్రౌండ్ మొత్తం కట్ చేసి ఉండాలి. సో ఆ విధంగా యాడ్ చేసుకోండి. సో ఇలా ఈ ఫోటో ఎలా ఉందో ఈ ఫోటో లాగా బ్యాక్గ్రౌండ్ రిమూవ్ చేసి ఉండాలి. సో దీన్ని కూడా 5 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. సో సేమ్ ప్రాసెస్. ఇప్పుడు కింద ఫోటోని ఎంత పెట్టినామో జెడ్ వాల్యూ అంతే పెట్టాలి. మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇక్కడ 0 జెడ్ వాల్యూ దీన్ని ఇట్లా పెంచాలి. సో మినిమం 4000 దాకా పెట్టుకోండి దీన్ని. సో ఇలా 4000 దాకా పెట్టి మళ్ళీ ఎక్స్లోకి వెళ్ళి దీన్ని జూమ్ చేసుకోండి ఇట్లా. సో జూమ్ ఎంత కావాల్సి వస్తే అంత జూమ్ చేసుకోవాలి. సో ఈ విధంగా జూమ్ చేసి కరెక్ట్గా వచ్చేటట్టు పెట్టుకోండి. మీకు నచ్చినట్టు ఇట్లా పెట్టేసుకోండి. సో ఈ విధంగా వస్తుంది. సో సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ఉంటుంది ఫ్రెండ్స్. ఇలాగే యాడ్ చేసుకోండి. సో నేను మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే మొత్తం ఈ విధంగా వస్తుంది. సో ఈ విధంగా వస్తుంది లాస్ట్ వరకు ఫొటోస్ యాడ్ చేసుకుంటే. సో ఇప్పుడు దీనికి 3D యానిమేషన్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి 3D కెమెరా ప్రాజెక్ట్ అని ఉంటుంది, అది ఓపెన్ చేసుకోండి. సో ఇది ఈ విధంగా వస్తుంది. సో దీన్ని కాపీ చేసుకోండి. లాంగ్ ప్రెస్ చేసి పట్టుకొని
కాఫీ లేయర్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సింపుల్గా పేస్ట్ చేసి ఇప్పుడు లాస్ట్ కార్నర్లో డబ్బా లాగా ఉంది కదా, దీన్ని టచ్ చేసి ఇక్కడ 3D కెమెరాని ఆన్ చేసుకోండి. సో ఇప్పుడు ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మీరు ఏం చేస్తారంటే లిరికల్ యాడ్ చేసుకోవాలి అనుకుంటే యాడ్ చేసుకోవచ్చు, లేదా వద్దు ఇలాగే ఎక్స్పోర్ట్ చేద్దామంటే ఇలా కూడా ఎక్స్పోర్ట్ చేసుకోవచ్చు. సో ఇలాగే ఎక్స్పోర్ట్ చేద్దామంటే సింపుల్ షేర్ ఐకాన్ మీద క్లిక్ చేసి మీకు నచ్చిన క్వాలిటీలో ఎక్స్పోర్ట్ చేసుకోండి. సో లేదా ఒకవేళ లిరికల్ కూడా యాడ్ చేసుకోవాలి అనుకుంటే సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో ఇది ఆల్ సెలెక్ట్ చేసుకోండి. ముందు ఆల్ సెలెక్ట్ కాఫీ 23 లేయర్స్ అని ఉంటుంది. కాపీ చేసుకొని బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ 23 లేయర్స్. సో ఇప్పుడు 3D కెమెరాని ఆన్ చేసుకోండి. సో ఎఫెక్ట్ ఉంటుంది అండ్ మొత్తం 1 by 1 చివరి వరకు ఎఫెక్ట్కి లిరిక్స్కి ఎఫెక్ట్ యాడ్ చేసి ఉంటుంది. సో మొత్తంగా క్లియర్గా ఉంటుంది. సో చివరి వరకు సేమ్ ఇలాగే ఎఫెక్ట్తో సహా యాడ్ చేసి ఉంటుంది ఫ్రెండ్స్. మీకు ఏం చేయాల్సిన అవసరం లేదు, సింపుల్గా వీడియోని క్రియేట్ చేసుకోవచ్చు. సో ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో చూసారు కదా ఫ్రెండ్స్ ఎలా క్రియేట్ చేయాలో. మీకు నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి ఒక్క వీడియో మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.